대보름날 시골 마을 회관은 아침부터 북적였다. 자자, 찬조금 명단 여기 붙였습니다잉. 5,000원이든 10,000원이든 형편대로 찬조금을 내주시면 됩니다. 마을 이장은 굵은 목소리로 외쳤고 찬조금을 낸 주민들의 명단이 종이에 또박또박 적혀 나일론 끈에 호치케스로 덕지덕지 고정됐다. 아이들은 육가락 소리에 환호하고 어르신들은 회관 안에 둘러앉아 유판을 응시했다. 도야, 도 나와라, 이놈아. 거리다 걸. 아따, 오늘은 우리 팀 날 잡았어. 마을 안악들은 부엌과 회관 사이를 분주히 오갔다. 가마솥에 끓는 국, 대접마다 수북히 담긴 나물, 뒤에서 연기나는 숯불 위에선 삼겹살이 지글지글 구워졌다. 형님, 한 잔 받으소. 청년의 남정네들은 낮부터 소주잔을 기울이며 얼굴이 벌겋게 달아올랐다. 아따, 이 맛의 명절이여. 웃음소리와 술기운이 섞여 마을 전체가 들썩였다. 해가 기울 무렵 아버지가 양푼, 고깃국이나 음식을 담아오는 양철, 그릇을 들고 집에 들어오셨다. 입가엔 한바구음이 걸려 있었다. 야야, 네 아버지 윷놀이 3등 했다잉. 진짜요? 뭐 받았는데요? 쌀 2마리랑 비누 3장. 내가 말이야, 마지막 판에서 윷 하나 던져갖고 에헤, 다들 입 벌리더라니까. 아버지의 수다는 그날 밤 내내 이어졌다. 한껏 들뜬 표정, 사뭇 아이처럼 기뻐하던 그 모습이 사나이 기억에 오래도록 남았다. 그날 밤 마을에는 달이 커다랗게 떠 있었고 웃음소리는 달빛을 타고 멀리 퍼져나갔다. 사나는 마당에 홀로 나와 달을 올려다봤다. 둥글고 밝은 보름달이 지붕 위를 환히 비추고 있었다. 회관에서 퍼져나온 웃음소리와 흥겨운 민요가 바람결에 실려오고 아버지의 수다 소리도 아직 귓가에 맴돌았다. 쌀 2말에 비누 3장. 사나는 아버지의 들뜬 표정을 떠올리며 슬며시 웃음을 지었다. 사나는 생각했다. 이런 날들이 진짜 부자 같은 날이구나. 달빛 아래 굽이진 논두렁 사이로 사람들의 그림자가 길게 드리웠다. 그 속엔 잊지 못할 아버지의 웃음도 함께였다. 조용한 겨울 오후, 가족의 사랑이 빨래줄 위에서 바람을 타고 있었다. 매서운 추위가 물러가고 봄 기운이 조심스레 고개를 들 무렵 형이 드디어 첫 휴가를 나왔다. 마을 어귀에 택시가 멈추자 장독대에서 김치를 꺼내던 어머니가 고무장갑을 벗으며 달려나갔고 아버지는 괜히 대문 기둥에 기대선 채 헛기침만 계속했다. 군복을 입고 내리는 형의 모습은 사나에겐 낯설면서도 든든해 보였다. 야, 사나야, 너 키 많이 컸다. 형도 까매졌네. 근데 멋있다. 야, 군대 가면 다 이렇게 된다니까. 어머니는 형을 끌어안고 눈물 한 방울 흘리지 않으면서도 계속 눈가만 닦았다. 국수 해놨어. 아까부터 끓이고 있었어. 형은 웃으며 내가 말한 거 기억했구나 하고는 김칫국 냄새 풍기는 부엌으로 뛰어 들어갔다. 그날 마당은 북적였다. 이웃 아줌마들이 사과 1개, 계란 1판씩 들고 찾아와 우리 아들도 저번에 나왔을 땐 말이야 하며 끝도 없는 군대 이야기를 풀어놓았다. 해가 기울 무렵까지도 마당은 따뜻한 웃음과 된장국 냄새 그리고 국수 삶는 김으로 가득 찼다. 형이 떠난 밤 부슬비가 그친 마을은 물비린내가 은근하게 맴돌았다. 대나무 사이로 바람이 들이치면 낡은 처마 및 깡통 풍경이 철렁 허전하게 울렸다. 그날 오후 마을 어귀 정자나무 아래는 오랜만에 웃음소리로 들썩였다. 동네 형들, 철환이 형이랑 상민이 형, 그리고 그들의 친구들까지. 고등학교 졸업 후 농사나 막노동으로 생계를 이어가던 이들이 드디어 떠난다는 소식에 마을 사람들이 하나둘 모였다. 이번엔 진짜야. 부천이다, 부천. 공장이 많고 월급도 괜찮대. 철환이 형은 낡은 고무신을 벗고 새 운동화를 꿰어 신었다. 운동화 끈을 질끈 매는 손등엔 논에서 생긴 상처가 아직 채 아물지 않았다. 거긴 월급 날마다 삼겹살도 먹는다더라. 상민이 형이 말하자 옆에 있던 누렁이 할아버지가 혀를 찼다. 삼겹살은커녕 여긴 보리밥도 귀하구만. 잘 갔다 와라잉. 마을 사람들은 말끝마다 웃었지만 눈빛은 쉽게 마주치지 못했다. 말없이 담배만 빨던 철환이 형이 사나 쪽으로 시선을 돌렸다. 사나야, 너도 곧 올 거다. 이 마을 오래 못 버틴다. 사나는 대답 대신 조용히 고개만 끄덕였다. 그 말이 맞다는 걸 알고 있었다. 그의 눈앞에서 수많은 사람들이 하나둘 떠났다. 누나도, 충수도, 그 많던 친구들도, 그리고 이제 형들까지. 형들은 가볍게 손을 흔들고
택시 짐칸에 몸을 실었다. 사나는 흙길을 따라 먼지가 일며 멀어지는 그 차를 한참 동안 바라봤다. 낡은 트렁크 하나, 봉지에 묶은 고무장갑, 그리고 눈빛, 그것들이 사라지는 방향을 말없이 지켜보았다. 형들이 떠난 그날 밤, 집안은 괜히 조용했다. 어머니는 평소보다 된장을 짜게 풀었고, 아버지는 저녁 막걸리 한 잔도 없이 그냥 방에 들어가 담요만 뒤집었었다. 사나는 마루 끝에 걸터앉아 어둠을 바라봤다. 풀벌레 소리는 낮고 길게 울렸고 정자나무 위에는 달이 희미하게 걸려 있었다. 다들 떠나네. 다들 떠나. 이따금 마음속에 쌓인 감정이 터질 것 같았지만 그는 참았다. 습관처럼. 사나야. 뒤에서 어머니 목소리가 들렸다. 형들, 잘 갈 거다. 어디든 사람이 사는 데지. 그 말에 사나는 고개를 끄덕였지만 마음은 허전했다. 그리고 그날 밤 사나는 누나가 남겨두고 간 작은 흑백 TV를 켰다. 화면은 하얗게 지직거렸고 아무 채널도 잡히지 않았지만 그는 오래도록 그 앞에 앉아 있었다. 밖에서는 바람이 빨래줄을 흔들었다. 바람에 펄럭이는 셔츠 한 장, 오래된 운동복 한 벌, 마치 무언가 말하려는 듯 바람이 빨래를 잡아당겼다. 그 순간 사나는 깨달았다. 언젠가는 자신도 그 셔츠처럼 저녁 바람에 펄럭이며 이 마을을 떠나게 되리란 걸. 해가 지고 마을은 빠르게 어두워졌다. 이제는 몇 가구 남지 않은 집들에서조차 불빛이 드문드문 새어 나올 뿐이었다. 어쩐지 마을 전체가 입을 다문 듯 숨을 죽이고 있었다. 그날 저녁 어머니는 감자와 옥수수를 쪘다. 부엌 뒤편 화덕 위에 올려진 솥에서는 고소하고 포근한 냄새가 피어올랐다. 그 냄새는 문턱을 넘고 마당을 지나 담장 너머까지 스며들었다. 이리 와서 먹어라. 다 익었다. 어머니가 부르는 소리에 사나와 동생은 멍석을 들고 마당으로 나왔다. 마른 마당 한가운데 멍석을 펴고 그 위에 나란히 누웠다. 아직 김이 모락모락 나는 감자와 옥수수가 나무 쟁반에 담겨 옆에 놓였다. 어머니는 오래된 무명 치마자락으로 사나이 무릎을 덮어주었고 아버지는 집단을 베개 삼아 들어놓은 채 담뱃불만 껌뻑거렸다. 사나야, 어머니가 조용히 말했다. 저기 저 별 보이지? 제일 반짝이는 거. 사나는 고개를 들어 밤하늘을 올려다봤다. 눈부시게 맑은 하늘 위로 별이 쏟아질 듯 흩어져 있었다. 직녀성, 사나가 물었다. 그래? 그 옆에 조금 덜 반짝이는 게 견우성이다. 음력 7월 7석이 되면 은하수에 다리가 생겨서 두 별이 만난다는 전설이 있지. 사나는 말없이 하늘을 바라봤다. 은하수가 마치 강물처럼 하늘을 가로질러 흘러가고 있었다. 알 수 없는 감정이 그의 가슴 안에 잔잔한 강물처럼 차오른다. 형들도 저 별 보겠지. 사나가 중얼거리듯 말했다. 아버지가 담배를 털며 툭 내뱉었다. 별은 다 연결돼 있다. 저 별 하나가 서울 위에도 떠 있어. 사나는 그 말에 눈을 크게 떴다. 마치 지금 자신이 보고 있는 별빛이 누나와 형들이 있는 도시에 하늘에도 같은 자리에 떠 있을 것 같았다. 그렇게 생각하니 그리움이 조금은 견딜만해졌다. 언젠가는 우리도 거기 가게 되겠지. 동생이 작은 목소리로 말했다. 글쎄, 사나가 답했다. 가더라도 오늘 밤은 그냥 여기서 자자. 사나는 손에 감자 하나를 쥐고 그 곁에 놓인 옥수수 하나를 동생에게 건넸다. 밤 공기는 차가웠지만 감자의 온기가 손끝에서 전해졌다. 바람이 빨래줄 위에 걸린 수건을 흔들었고 멀리서 풀벌레 소리가 귓가를 간지렸다. 사나는 생각했다. 이 여름밤, 이 마당, 이 감자 냄새, 별빛 아래 가족이 함께 누워있는 이 풍경. 언젠가 정말 꿈처럼 멀어질 날이 올지도 모른다. 하지만 오늘만은 그냥 오늘대로. 그냥 별을 보며 잔다. 해는 벌써 서산 너머로 기울고 있었다. 붉게 물든 하늘 아래 사나는 아버지를 따라 산비탈을 오르고 있었다. 사나이 발에는 크고 헐렁한 고무장화가 걸려 있었고 손에는 낫 대신 작은 칼 하나가 들려 있었다. 아버지는 앞장서서 걸었다. 구부정한 허리, 낡은 점퍼, 묵묵한 발걸음. 산은 가파랐지만 사나는 숨을 참으며 그 뒤를 따랐다. 능이버섯이 난다는 골짜기. 어릴 적부터 귀에 못이 박히도록 들었던 이름이지만 아버지를 따라 이 길을 오른 것은 이번이 처음이었다. 여기 냄새 나지? 한참을 걸은 끝에 아버지가 멈췄다. 손가락으로 습기 찬 낙엽 더미를 가리키며 말했다. 사나는 코를 킁킁댔다. 축축한 흙냄새 사이로
어딘지 모르게 깊고 진한 향이 코끝을 간지렸다. 고개를 숙여 낙엽을 조심스레 걷어냈다. 그 아래 탱글탱글한 능이버섯이 얼굴을 내밀고 있었다. 회색빛이 돌고 모양이 둥글면서도 균열진 그 모습은 책에서 본 것과는 달리 생생하고 생명력 넘쳤다. 와, 이거 크다. 사나가 속삭이듯 감탄했다. 내일 너 어머니 생일이잖아. 이걸로 국 끓이자. 아버지가 말하며 미소를 지었다. 잠시 후 둘은 버섯을 조심스레 캔 다음 가져온 망태에 담았다. 능이버섯 특유의 향은 시간이 지날수록 더 짙어졌고 사나이 손끝에 그 향이 묻었다. 내려오는 길, 붉은 석양빛이 골짜기를 비추고 있었다. 아버지는 여전히 말이 없었지만 그 침묵은 묵직하게 마음을 눌렀다. 사나는 생각했다. 아버지는 말보다 손으로 기억을 전하는 사람이다. 집이 가까워질 무렵 아버지가 무심하게 말했다. 어릴 적 너도 이런 날이 있었지? 네 엄마 산골서 처음 데려온 날도 이 버섯 땄다. 사나는 고개를 끄덕이며 아버지의 걸음을 따라 걸었다. 그 순간 사나도 알 수 있었다. 이 조용한 산길, 이 무거운 침묵, 이 버섯 하나하나에 깃든 아버지의 기억과 마음을. 다음 날 아침 마당에선 닭이 한 마리 조용히 울고 있었다. 그 울음소리는 알 수 없는 긴장을 머금고 있었다. 마치 스스로의 운명을 짐작하는 듯이 닭은 어제보다 더 조심스럽고 조용했다. 그 닭은 어머니가 애지중지 키우던 것이다. 병아리 때부터 품에 안고 밥알을 떠먹이던 닭이었다. 하지만 오늘은 그 생명을 거두는 날이었다. 잡을 땐 정성껏 고맙다 하고 잡아라. 아버지는 그렇게 말했고 사나는 조심스럽게 닭을 품에 안았다. 따뜻한 체온, 느껴지는 가슴의 박동. 그는 닭의 머리를 조심스레 어루만졌다. 미안해. 그리고 고마워. 사나가 속삭이듯 중얼이며 고개를 숙이자 닭은 순하게 품 안에서 눈을 감았다. 그날 아침 주방에선 능이버섯과 닭이 함께 푹 끓여졌다. 솥뚜껑을 여니 국물에서 깊고 구수한 향이 피어올랐다. 능이버섯의 진한 풍미와 닭의 고소한 기운이 어우러지며 마당 전체를 감쌌다. 어머니는 생일상을 준비하며 꽃무늬가 새겨진 예쁜 앞치마를 둘렀다. 장독대 옆에 걸터앉아 막걸리 항아리에서 한 사발을 떴다. 이거 작년보다 더 잘 익었네. 아버지가 막걸리를 받아들며 말했다. 그 말에 어머니는 수줍게 웃었다. 항아리 속에서 익어간 것은 단지 술이 아니라 한 해를 버틴 사랑과 손맛, 기다림이었다. 점심 무렵 이웃들이 하나둘 마당으로 들어섰다. 생신 축하하오, 아주머니. 참깨 한 봉지, 고구마 한 바구니. 선물은 소박했지만 마음만은 무겁고도 단단했다. 한참 말없이 앉아있던 옆집 아저씨가 막걸리를 한 잔 들이켰다. 이거 사서도 못 마셔. 감칠맛이 제대로야. 마당에는 능이버섯, 닭백숙, 김치, 된장무침, 무나물이 정갈하게 차려졌다. 특별한 것은 없었지만 모두가 한 입 먹고는 감탄을 아끼지 않았다. 누군가 가볍게 노래를 흥얼이고 잔이 부딪히는 소리가 바람을 타고 흩어졌다. 어머니는 끝내 고운 주름 사이로 웃음을 감추지 못했다. 눈가가 촉촉해지려는 찰나 아버지는 숟가락을 내려놓고 중얼거렸다. 이 국물은 참 오래간만이네. 사나는 그 순간을 가슴 깊이 새겼다. 어머니의 미소, 이웃들의 웃음, 능이버섯 향기, 그리고 마당을 감싸던 볕, 이 하루가, 이 모든 장면들이 언젠가는 흘러가고 사라질지도 모른다. 그래서 더 간절히 오래도록 마음속에 저장해두고 싶었다. 언젠가 외로울 때 꺼내 볼 수 있도록. 어머니의 생일, 작은 마을의 가장 따뜻한 하루. 그날은 사나에게 인생에서 가장 빛나는 날들 중 하나가 되었다. 사나의 꿈. 오늘은 여기까지입니다. 지금까지 아리수였습니다.